ห็ดละโงกหลังบานค่ะพี่น้องค่ะ เบิ่งนะ อู้ย งามแฮง นี่มันสิมีถุงเท้าใหญ่ๆ แบบนี้เด้อค่ะ ถ้าเป็นเห็ดคู่แฝดมันสิบ่มีถุงเท้าหุ้ม ผ้าอ้อมหุ้มแบบนี้นะ อันนี้เป็นดอกบานมันเด้อค่ะ สังเกตข้างหม่องกลางมันสิแดง หม่องขาว หม่องขอบมันสิเป็นสีเหลืองๆ นะคะ อันนี้เห็ดละโงกกินได้นะคะ ตัวนี้นี่เป็นคู่แฝดของเห็ดละโงกเด้อค่ะ อันนี้บ่แม่นเห็ดละโงกนะคะ อันมันสิคล้ายแต่ว่ามันบ่แม่น นี่เบิ่งถุงเท้ามัน ถุงเท้ามันสิน้อยๆ นะคะ สิเปรียบเทียบเห็ดละโงกของแท้ให้เบิ่ง นี่เป็นเห็ดละโงกอเมริกา หรือเห็ดละโงกที่กินได้นะคะ สังเกตถุงเท้ามันสิใหญ่แฮง เป็นผ้าอ้อมห่มไปเลยนะคะ แต่ถ้าเป็นคู่แฝดของมันนี่ มันสิเป็นแบบนี้นะคะ อันถุงเท้ามันสิบ่ใหญ่นะคะ เป็นน้อยๆ มันสิน้อยนะคะ มันสิบ่หุ้มขึ้นมาแบบนี้พี่น้อง และสีของมันสังเกตสี ตัวนี้สิเป็นสีออกสีเขียวๆ สีเหลืองๆ นะ ตัวนี้มันสิออกสีแดงนะ ถ้ามันบานหม่องกลางมันสีแดง หม่องทางข้างมันสีอัน มันสีส้ม แล้วเห็ดละโงกนี่มันสิมีอันกระโปรงเด้อค่ะนี่ เห็นบ่ มันสิมีกระโปรง มันหุ้มดอกไว้ ตัวนี้นี่ มันก็มีกระโปรงคือกันนั่นแหละ แต่ว่ามันสิน้อยนะคะ ขามันสิออกเป็นสีขาว ออกสีเหลืองๆ นะ แต่เห็ดละโงกมันสิออกเป็นสีส้มๆ อะค่ะ มันสิมีความแตกต่างกันอยู่เด้อค่ะ นี่พี่น้องเบิ่งคักๆ ใส่กันมันก็แตกต่างกันอยู่เด้อค่ะ อันนี้ถ้ายาเดาว่าเป็นเห็ดพิษเด้อค่ะ ตัวนี้นี่เป็นเห็ดที่กินได้นะ เห็นบ่ กระโปรงมันสิยาว งาม อันนี้สปอร์มันเด้อค่ะ จะเป็นสีขาวนี่ ที่มันมีสปอร์มันหล่นลงมา เพราะว่ามันอยู่ซ้อนกันจังซี่ สปอร์ของดอกหนึ่งมันหล่นลงมาของใส่อีกดอกหนึ่งนะคะ ทั้งหลังมันนี่เด้อค่ะ มันสิเป็นสีเหลือง นี่แล้วก็สังเกตลักษณะของกีบมัน กีบมันสิบ่มาซ้อนกันจนฮอดอันก้านดอกมันเด้อค่ะ มันสิมีอันคล้ายๆ วงกลมอะ เขาเอิ้นว่าอัน มันบ่มาติดกับอันนี้นะคะ มันมาติดกับอันเหง้ามันน่ะ เหง้าก้านมันน่ะค่ะ โอ้ย งามแฮง พี่น้อง งาม คือเป็นไข่ ห่มผ้ามาเลย ห่มผ้ามาเลย สะใจแฮงพี่น้อง แต่เก็บเห็ดละโงกหลังเฮือน โอ้ คักแฮง คักแฮงค่ะ โอ้ ทางนี้ก็มี พี้ก็แม่น ปล่อยไปหั่นละซั่นนะ เห็ดเผิ่งค่ะตัวนี้ ตัวนี้เห็ดเผิ่ง นี่เนาะ เฒ่ากะบ่เป็นหยังค่ะ เพราะว่ามันกะสิได้มีเชื้ออยู่นี่ ตามจริงทายามาเก็บหลายเทื่อแล้วค่ะ อยู่นี่นะ กะถ้าเบิ่งคลิปเด้อค่ะ มาเก็บหลายเทื่อแล้วกะจ่งไปให้มันเน่าเนี่ย มันสิได้มีเชื้อมัน โอ้ย ข่อยต้องซ่อนแต่เห็ดละโงกนี่ล่ะนี่ โอ้ย เห็ดละโงก เอา นี่ก็จ่งไว้เด้อค่ะ บ่ได้เอาจนหมด จ่งไว้ให้มันมีเชื้อแหน่เนาะ เว้าหลายก็ขอโทษเด้อค่ะพี่น้อง ตื่นเต้น ตื่นเต้นได้เก็บเห็ดละโงกหลังเฮือนเจ้าของ ตามจริงนะ ถ้าเข้าไปในป่าหม่องหั้นนะ เขาว่าเขาสิพ้ออีกอยู่ฝั่งทางพุ้น เพราะว่ามันเคยเกิดนะคะ มันเคยเกิด มันสิเกิดอีก บ่ได้เอากะต่ามา สิหอบเมือจั่งใดนี่ ต้องย่างเข้าไปในบ้านก่อน ไปเอากะต่ามาใส่ค่ะ มันหลาย โอ้ นี่เดี๋ยวข่อยเอาอันนั้นมา ลืม พอดีมาเอาอันเชื้อเห็ดละโงก ใหญ่แมงมุม หน่อย เอาเชื้อเห็ดละโงกมาอันสาดนะคะ ให้มันมีเชื้อหลายๆ ต่อไปนะ พี่น้อง ตาข่อยก็แนมหาแต่เห็ด มันก็พ้อแต่เห็ด บ่มีสมาธิเลย อุ้ย หลายเด้ หลังบ้านแท้ๆ เลยเด้อค่ะนี่ นี่เฮือนอยู่หั่นนี่ เฮือนอยู่หั่นนี่ ข่อยเอาอันนี่ ข่อยเอาเชื้อเห็ดมาสาด เอากะละมังมานำ พี่น้องคะ เห็ดเผิ้งหลายแฮง อู้ ดอกบักใหญ่หนึ่ง พุ้นน่ะพี่น้อง ดอกบักใหญ่หนึ่ง เน่าแล้วเด้อค่ะ บ่ต้องเสียดายเด้อค่ะพี่น้องจ๋า เดี๋ยวปีหน้ามันเกิดมาใหม่ เบิ่งสิมาทางพี้ เพราะว่าปีที่ก่อนๆ พุ้นเห็ดละโงกมันเกิดอยู่ทางนี้ มาเบิ่งว่ามันสิมีบ่ บ่มี อุ้ย ส่งสิเห็นเห็ดเผิ้ง ปีก่อนๆ เห็ดละโงกแถวนี้เต็มเลย โอ้ย เห็ดเผิ้งพี่น้อง นี่ติล่ะ อ๋อ เนี่ย เห็ดเผิ้งน้ำผึ้ง อู้ ทางพี้ก็มี งามแฮง เฒ่าละค่ะ เฒ่าก็บ่เป็นหยังค่ะ เพราะว่าทายาสิบ่ต้องไปเอาเชื้อในป่ามาใส่ มื้อนี้ไปเก็บเห็ดน่ะ พ้อเห็ดตัวนี้หลายหลาย แบบหลายแฮงละ ดอกใหญ่ ดอกใหญ่กว่าหน้าทายาอีกค่ะ นี่เฮือน นี่เฮือนอยู่นี่ หมามันอยากเข้ามาเล่นนำ นี่เฮือนพี่น้อง นี่เฮือนอยู่นี่ นี่ป่าอยู่นี่ ะใจดีว่ะ พี่น้องเบิ่งติล่ะ โอ้โห ยุง นี่เฮือนอยู่นี่ค่ะ เห็นเฮือนบ่ เฮือนอยู่นี่ ป่าอยู่นี่ เห็ดละโงกอยู่นี่ เห็ดเผิ่งอยู่นี่ เห็ดมันปูก็มีเด้อค่ะ เห็ดนางรมก็มี แล้วแต่ยามมัน มันก็บ่ได้หลายนะคะ แล้วแต่เลยล่ะ แล้วแต่อันว่ามันสิเกิดเลย บ้านน้อยหอยสัง น้องสิเอาเห็ดเผิ่งให้เบิ่งเด้อค่ะ ให้เบิ่งซื่อๆนะ แต่ว่าบ่ได้เก็บ เห็ดเผิ่ง พู้นกะดอกหนึ่ง บ่ได้เอาไปกินเด้อค่ะ อยู่เฮือนก็เหลือหลายอยู่ นี่อัน นี่เถา อันนี้เห็ดเผิ่งขม อู้ ทางพู้นพี่น้อง อย่างที่บอกอะค่ะว่าอัน หม่องนี้เป็นหลังบ้าน แล้วก็มาเก็บหลายเทื่อแล้ว มาเก็บหลายเทื่อแล้วเด้อค่ะ อันนี้ก็จ่งให้มันนั่น เป็นแนวมันซะ เอาก็ได้ สันงามแล้วก็ได้ โอ้ย ยุง นี่ ส่ำนี้กำลังดีพี่น้อง นี่ กำลังกรุบๆเลย บ่ได้เอามีดมา โอ้ย หลายแฮงพี่น้องพุ้นนะ พอละ เห็ดเผิ่งพอละ มื้อนี้ไปเก็บมาบักหลายหนึ่งค่ะ อันจนได้ปะไว้อยู่ในป่า ดอกใหญ่ใหญ่ มันเอามาบ่ได้ คันใส่กระสอบบ่แม่นสองกระสอบพู้นแหละพี่น้อง เขาบ่ได้เว้าบาปเด้ ไล่เบิ่งในรูปที่ทะยาวลงก็ได้เด้อค่ะ ดอกใหญ่แฮงว่าซั่นเถาะ อันนี้ก็เห็ดอันนั้น เห็ดไข่มุก The Blucher Amanita albescens บ่ ก็เห็ดเผิ้งค่ะ เห็ดเผิ้ง ข้างหน้าเห็ดละโงก ก็เก็บกอง เก็บกองอยู่ เห็ดก็ได้ ตัวนี้เอาไว้ให้แมงมันกิน เห็ดละโงก งามเนาะพี่น้องเนาะ เห็ดละโงกนี่ ล้างไว้อยู่เฮือนว่าหั่นนะ แล้วก็เอาน้ำที่ล้างเห็ดนะคะ ลงมาสาด เห็ดเผิ้งเลยค่ะพี่น้อง นี่ก็เห็ด เก็บกอง เก็บกองแล้วมันยังเล่มเอา มันก็ดีดอก สภาพมันก็ยังดีอยู่ แต่เห็ดข่อยหลายแล้วซื่อๆ บ่มีหยังดอก เหตุผลก็แค่นั้นเอง นี่พี่น้องระวังเด้อนี่ อันนี้บ่แม่นเห็ด นี่บ่แม่นเห็ดละโงกเด้อค่ะนี่ มันสิออกส้มเขียวๆ นะ เห็ดละโงกมันสิแดงๆ นี่ค่ะ เห็ดละโงก มันสิแดงๆ เห็ดละโงก สีเอาเห็ดละโงกที่ข่อยเก็บไว้ว่างหั่น แล้วฉันก็ไปตัดทางนั้น